กำลังสิพาไปเบิ่งจุดสถานที่ที่ตั้งศาลเจ้าพ่อเนาะ ศรีนครเต่า อยู่ที่บ้านเมืองเสือ อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม ถือว่าเป็นสถานที่เก่าแก่ แล้วก็มีความสำคัญ มีความเป็นมา แล้วก็ไปเบิ่งสถานที่จริงว่าจุดนี้ยังมีหลงเหลืออยู่บ่ ยังมีอันใดเป็นพอเป็นหลักฐานเกี่ยวกับประวัติศาสตร์ของพญาเจ้าพ่อศรีนครเต่าของพวกเฮาที่หลายๆ คนเคารพนับถือ รวมทั้งผมนำนี่ สิพาไปเบิ่งว่าจุดนี้อยู่หม่องใด ตั้งอยู่หม่องใด ผมก็ไปตามเอาเต็มที่ละนะครับ สอบถามนำทางไปเรื่อย นะ เป็นคนอยู่นี่บ่ ไอ้ศาลพญาศรีนครเต่าอยู่จุดใด บ่ได้เป็นคนนี่บ่ เพิ่นว่ามานำคลอง มีโนน มีหม่องใด หม่องใดอีก มีโนนบ่ โอ้ อาจสิแม่นตรงนั้นล่ะมั้งเนาะ โอ้ ขวามือแม่นบ่ โอ้ อาจสิแม่นโนนนั่นน่ะ อีหยัง ได้ปลาบ่ โอ้โห เออ ถามเพิ่นว่าบ่ได้เป็นคนแถวนี้ว่าซั่น เพิ่นบ่ค่อยฮู้จัก มาตึงแหนำคลอง ผมก็ออกจากบ้านเมืองเสือมาประมาณเกือบสิ 2 โลเลยเด้ ยังบ่ทันเห็นโนนที่ตั้งศาลเจ้าพ่อศรีนครเต่า อยู่ในจุดนี้ ห่างออกจากหมู่บ้านนะครับ บ่ได้อยู่ในหมู่บ้านนี่ ศาลตัวนี้บ่อยู่ใกล้หมู่บ้าน มาที่ทางเว็นตก ยิงยาวมาเลย พาบ้านมาทางเว็นตก คันทะลุออกไปนี่ก็ ผมเบิ่งแล้วก็น่าสิเป็นพุ้นละ ทางบ้านเมืองแรง ทางพุ้นล่ะเนาะ บ้านเมืองแรง ทางสิไปออกทะลุออกพุทธิสงฆ์ได้ แต่ก็เป็นถนนนำคลองนำหยังมาจั่งซี้ล่ะ ลัดมานะครับ เพื่ออยากได้ภาพบรรยากาศ ความเป็นจริงว่าสถานที่ตั้งของพญาศรีนครเต่าเฮานี่ อยู่จุดใดแน่ มีความสำคัญจั่งใด แล้วก็สิพาทุกท่านนี่เบิ่งของจริง เพราะว่าเฮาก็ส่วนมากก็สิได้เบิ่งแต่นิทานเพิ่นเล่ามา หรือว่าเบิ่งการบันทึกประวัติศาสตร์ การบันทึกการกล่าวขานมา แต่ว่าจุดปัจจุบันแห่งนี้ อยู่ที่บ้านเมืองเสือ อำเภอพยัคฆ์นี่ ยังหลงเหลือเป็นร่องรอยให้เฮาพ่อลูกหลานนี่ได้เบิ่งได้เห็น ถึงว่าผมก็สิพยายามนำเข้าไปถ่ายเก็บภาพบรรยากาศ ว่าบรรพบุรุษของเฮาแต่เมื่อก่อนนี่เพิ่น ปัจจุบันนี่เพิ่นอนุรักษ์สถานที่ไว้ ให้รุ่นลูกรุ่นหลานได้เบิ่งได้ชม ให้รุ่นลูกรุ่นหลานได้กล่าวได้ชม ผู้ที่มีพระคุณ จั่งพญาศรีนครเต่าเฮานี่ได้หลงเหลือให้รุ่นลูกรุ่นหลานจั่งหมู่เฮานี่ได้เบิ่งคือบ่ ลัดท่งออกมานะครับ เบิ่งแล้วผมว่าเป็น 3 โลพุ้นน่ะ ยังบ่ทันฮอด ก็ยังดีที่เป็นคลอง แต่เป็นหินโคโค่นี่ โนนอยู่ทาง น่าสิแม่นโนนนี่นะครับ เอา จะได้ก็ติดตามนะครับ คันพ้อโนนพ้อหยังได้ แล้วผมก็สิถ่ายทำคลิป หรือว่าสถานที่แห่งนี้ให้ได้เบิ่งกัน ช่องกำนันบ้านท่งเที่ยววัดโบราณนี่แหละนะครับ ขอบคุณครับ